ก่อน ทำอะไรครับแม็กซี่ แม็กซี่ อ๋อ แม็กซี่ทำอะไรครับ ตอนนี้กำลังจะปล่อยเรือครับ เรือ เรือ ภูมิปัญญาทำเองเหรอครับ ใช่ อ๋อ สั่งซื้อมาจากที่ไหนเนี่ย ห้างเลยนะ ทำเอง ทำเอง โอ้ เรือทำเองได้ไงดูดิ เรือจอด เรือจอด เอาเรือหรือตัว เรือจอดพากย์ ไหนๆ ทำแบบไหนเนี่ย ดู เรือจอด เหมือนตัว A พากย์ A ตัว A เลยนะ อ้าว แล้วมันจะไปได้ไงครับ มาลองทดสอบ มาลองทดสอบ เอาละครับ ดูนะครับ นี่ครับ นี่ เฮ้ย เฮ้ย ไปได้จริงอะ อุ้ย นึกว่าเขียดลอยน้ำ นี่ครับ มอเตอร์หมดแล้วครับ อ๋อ อันนั้นคือมอเตอร์มันใช่ไหม ครับ อ๋อ ทีนี้ทำไงต่อ ทีนี้ก็หมุนใหม่ มันไปครั้งละเท่าไหร่ ไม่รู้ค่ะ วาเดียวเอง ไปได้ถึง มันเขียดลอยน้ำ 1 เมตรไหม ว่าไม่ถึงนะ ต้องหมุนเยอะๆ หมุนเยอะๆ ดู เอาหมุนเยอะๆ ดู ลองหมุนเบิ่ง เว้าลาวได้ปะ ฮะ เว้าได้ปะ เว้าได้ เฮ้ย ชัยภูมิบ่ ใช่ เอา หมุนเร็วๆ คนผู้ชมกำลังหลายนี่ บัดที่นี่ บัดที่นี่เห็นเลยบัดที่เหนียว อ้าว อุ้ย อุบัติเหตุนะครับท่านผู้ชมครับ อุ้ย เรือเกิดอุบัติเหตุ เรือจม เรือจม โอ้ย เรือคว่ำซ้ำ ระวัง ระวังไม้พายเรือตีตาเด้อ สงสัยน้ำมันหมดนะฮะ นี่ โอ้ย คือบ่เนาะ มันไม่ใช่มันกลับหลังบ่น่ะนะ ฮะ โอ้ย มันกลับหลังแล้วน่ะ เห็นเรือกลับหลัง โอ้ ใส่เกียร์ถอยเหรอ โอ้ย มันเกียร์ถอย เกียร์ถอย เอ้ย โอ้ รุ่นนี้มีเกียร์ถอยด้วย เกียร์ถอย โอเคเลยครับ นี่คือภูมิปัญญาชาวบ้านครับ แม่นบ่ แม่น เออ แม่นอยู่ คักๆ ผู้ใดบ่อยากลงทุนให้ลูก ก็ลองเบิ่งได้ครับ บ่ต้องไปซื้อครับ นี่ความคิดสร้างสรรค์ครับ ถอยหลังอีกบ่น่ะ เออ จริง ถอยหลังไหม ถอยหลัง ถอยหลัง ตอนนี้ต้องไปเกียร์หน้า เกียร์หน้า เกียร์หน้าเด้อ